ข่าวด่วน เฟซบุ๊กกะปิว ล่าสุดยูทูบเกือบไป เพราะมีคนมาทุบหลังบ้าน ช่องของพ่อครูศรีวิไลนั่นเอง สบายดี เอฟซี แฟนคลับทุกๆ ท่าน มาพบมาพ้อกันช่วงเดิกๆ ดื่นๆ เนาะ หาก็ออกไปหาอยู่หากิน ไปก้านเขียดมาได้ส่ำถ้วยหนึ่งส่ำนี่แหละ ท่านผู้ชม เอฟซี แฟนคลับ มื้ออื่นจะทอดกินเนาะ ทอดกรอบๆ โตละคำละคำ แซ่บอำลำ ท่านผู้ชมเนาะ ทักทายสบายดี เอฟซี บ้านศรีวิไล เอฟซี น้องธิดาลาว หมดสู่ผู้สู่คนก็แล้วกันเด้อ มาพบมาพ้อกันคลิปนี้เป็นเรื่องราวที่บ่ค่อยดีปานใด ก่อนหน้านี้เฮาก็ได้ยินข่าวๆ ว่าเรื่องเพจถูกฮอกถูกแฮ็ก บัญชงบัญชีถูกแฮ็กไปเบิด บ่ได้จักกีบ ถูกเขาดูดเอาไปหมด ล่าสุดมื้อวานนี้ ช่องน่าจะเป็นภูแฟมิลี่บ่ ภูศรีวิไลแฟมิลี่บ่ เพราะของพ่อภูนี่มีจักช่องก็มีสามช่องพุ้นบ่ ท่านผู้ชมเนาะ เออ มีสามช่องพุ้นเด้ สองสามช่อง แล้วช่องนั้นเกิดปัญหาขึ้น มีเอฟซี แฟนคลับเขาเจ้าแจ้งมาบอกว่าช่องพ่อภูศรีวิไลหายไป ซอกแนวใดก็ซอกบ่เห็นว่าซั่น แจ้งมายังแม่เพิ่ง แม่เพิ่งก็เชื่อแน่บ่เชื่อแน่ เพราะตอนนั้นกำลังจะเปิดลิปซิงค์ดนตรีเพลงให้กับนักร้อง ที่จะขับจะฮ้องอยู่วัดถ้ำผาแดงเนาะ ท่านผู้ชมเนาะ มื้อวานนี่นะ แม่เพิ่งก็ โอ้ย บ่มีกระจิตกระใจเลย ได้ฮู้ข่าวซั่น เข้าไปเบิ่งช่องตนเอง บ่เห็นอีหลี ซอกแนวใดก็ซอกบ่เห็น จนเกือบบ่มีทางออก ปรึกษาผู้ไทดำ แนะนำไปแนะนำมา เข้าไป อันน่ะ อิหยังเกาะ เข้าไปปรึกษาเอไอพุ้นได๋เนาะ ผลสุดท้าย ท่านผู้ชม มันจะกู้คืนหรือกู้คืนบ่ได้เนาะ อยากให้ทุกคนไปฟังคลิปนี้ละเอียดยิบเนาะ คลิปนี้นี่ตัดเอามาหลายแน่หน่อยหนึ่ง เพื่อเป็นอุทาหรณ์สอนใจ เพื่อเอามาเป็นบทเรียนให้กับเอฟซี แฟนคลับทั้งสองฟากฝั่งแม่น้ำของ ปกติข้อยเอาคลิปของพ่อภูศรีวิไลมากะสอง บ่เกินสาม แต่ครั้งนี้เอามาเป็น 4 นาที เพราะว่าหยัง เนื้อในใจความมันอยู่ราวๆ 4 ถึง 5 นาทีนี่แหละ ถ้าช่องยูทูบผู้ใดมีปัญหา ให้มาฟังประมาณ 4 นาทีนี่ พวกเจ้าจะเข้าใจและพวกเจ้าจะแก้ไขทันที จากเดิมช่องพ่อภูปิวไปแล้ว เกือบบ่ได้ช่องคืนมา อู่ข้าวอู่น้ำอู่ปลาไปแล้ว บาดที่นี่แม่เพิ่งเฮ็ดแนวใด พวกเจ้าฮู้บ่ สุดยอดเลย ผู้คุมหลังบ้าน บ้านศรีวิไล แม่เพิ่ง หญิงแกร่งแห่งบ้านศรีวิไล สามารถดึงช่องกลับคืนมาได้ โล่งอกโล่งใจ ดีอกดีใจ รายละเอียดให้ทุกคนไปชมคลิปเหล่านี้ แล้วจั่งมาพ้อกันในช่วงต่อไป ไปชมพร้อมกันเลย โดนปิดช่องยูทูบนะคะ เมื่อวานนี้ช่อง ปิวไปเลย ภูศรีวิไลจะเล่า หายจิ๊บเลย เอฟซีเพิ่นทักเข้ามาว่า พ่อภู แม่เพิ่งเบิ่งช่องยูทูบแน่ ตอนนี้มันหายไปช่องหนึ่ง ก็นึกว่าเพิ่นหยอก ก็บ่ได้ใส่ใจค่ะ จนมาถึงเวลาไลฟ์สดบนวัดถ้ำผาแด่น ปรากฏว่าพอจะเข้าช่องตัวเอง ครับ เข้าบ่ได้ค่ะ เดี๋ยว เดี๋ยว แม่เพิ่ง ฮะ อันนี้บอกไว้ก่อนนะ นี่คือความรู้นะ ความรู้แบบใหม่ที่เราเจอมานะ ใช่ค่ะ เราก็จะบอกต่อให้ท่านๆ ได้รู้นะ เผื่อว่าท่านได้เจอนะ ใช่ค่ะ เผื่อว่าในนี้มีคนที่กำลังทำคลิปยูทูบอยู่นะคะ เฮ็ดคอนเทนต์ทางช่องยูทูบอยู่ จะได้ มีความรู้ เป็นทริคเล็กๆ เอาไปแก้ปัญหาได้ ใช่ นะคะ ใช่ เมื่อวานเนี่ยค่ะ พอ 1 ทุ่มนะคะ ก็คือโดนปิดช่องไปประมาณเกือบๆ 2 ชั่วโมง โอ้โห นะคะ แล้วเราไม่รู้ตัวเลย จนมารู้อีกทีคือมันปิดไปแล้ว เข้าช่องไม่ได้ เข้ากูเกิล เมลก็หาย ในเมลนั้นไม่ได้ และเมลที่เราใช้สมัครยูทูบนั้นก็เข้าไม่ได้ หายไปเลย ไม่สามารถที่จะล็อกอินเข้าไปได้ ไม่สามารถลงชื่อเข้าไปใส่ได้เลยนะคะ ซึ่งแม่พึ่งเนี่ยตั้งค่าสแกนใบหน้าไว้ สแกนนิ้วมือ ใส่เบอร์โทร แล้วก็คีย์พาส คือเซฟทุกอย่าง คือมิจฉาชีพ สามชั้นนะครับ มิจฉาชีพต้องหนา คือแม่พึ่งเติบหนึ่งจั่งสิเข้าช่องยูทูบทุกช่องของพ่อภูได้นะคะ แล้วก็ เอ้ย เดี๋ยว ฮะ หรือว่าธิดาลาวหรือเปล่า ว่ามันเหมือนเจ้า มันลักเข้าไปเปลี่ยนวันเดือนปีเกิด มันคือกันคักเลย คือมันเห็นหน้าธิดาลาว มันเลยเปลี่ยนวันเกิดให้ เออ บ่จัก นะคะ แล้วเมื่อวานนี้ระบบเพิ่นแจ้งมาค่ะ บอกว่า อายุของคุณไม่เข้าเกณฑ์ เอาละสิ ในการใช้จีเมล แล้วก็ใช้กูเกิล อายุต่ำกว่าเกณฑ์ ว่าซั่นว่าคุณจะต้องมีการยืนยันตัวตนใหม่ ปรากฏว่าเฮาก็พยายามเข้าไปยืนยันตัวตนค่ะ แต่เข้าไม่ได้เลย ครับ ทุกช่องทางนะคะ ที่นี่ก็ถามกันกับพี่แขก เฮ็ดจั่งใดเฮา พี่แขกก็ฟ้าวเปิดยูทูบค่ะ เบิ่งว่า วิธีแก้ปัญหาเมื่อเกิดเหตุการณ์แบบนี้ทำยังไง ก็ดูแล้วทุกช่องก็แก้ไม่ได้ เออ สุดท้ายก็เลย เอ๊ะ ไหนๆ มันก็มี AI ช่วย เดี๋ยวลองถาม AI ดู เออ ก็เลยแคปหน้าจอค่ะ หม่องที่มันประมวลผลขึ้นมาว่าอายุไม่ถึงเกณฑ์ เออ นะครับ แคปตรงนี้แล้วก็เอาเข้าไปถามใน Google ของ AI ค่ะว่า ฉันกำลังประสบปัญหา ฉันจะต้องแก้ยังไง ต้องแก้ไขยังไง เนี่ยค่ะ Google พิมพ์มาป๊าดยาวแต่พี้ฮอดบ้านโนนตูมพุ้นละ เออ นะคะ คำตอบของ Google ค่ะ ก็อ่านทุกบรรทัด จนบ่มีกระจิตกระใจสิเปิดซาวด์ให้นักร้องร้องเพลงเมื่อคืนเนี่ย ก็อ่านทุกบรรทัดจนไปถึงบรรทัดสุดท้ายค่ะ เขาบอกว่า อย่าล็อกอินผ่านเมล เออ เพราะมันเข้าไม่ได้อยู่แล้ว เออ อย่าล็อกอินผ่านช่อง YouTube เพราะตอนนี้เมลนั้นช่องนั้นคือถูกปิด หายไปแล้ว ปิดไปแล้ว ยังไงคุณก็เข้าไม่ได้ คุณจะต้องไปล็อกอินผ่าน Google Chrome แล้วก็ Safari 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 ก็คือแอปที่ใช้เซิร์ชข้อมูล มีเฉพาะในตระกูล Apple Apple เออ ก็เลยเอา Safari มาเปิดค่ะ พอเปิดปุ๊บปุ๊บปุ๊บขึ้นมาล็อกอิน Safari ถามเลยว่าคุณมั่นใจใช่ไหมว่าคุณเป็นเจ้าของบัญชี ถ้าคุณมั่นใจคุณจะต้องสแกนใบหน้า สแกนใบหน้า เฮาก็สแกนใบหน้าปั๊บ สแกนใบหน้าเสร็จปุ๊บ Safari บอกให้สแกนนิ้ว ที่เฮาได้สแกนนิ้วกับ Google ไว้ทั้งสอง เออ นิ้วมือค่ะ เออ สแกนไปเรียบร้อย ใส่เบอร์โทร เขาก็บอกว่านิ้วมือถูกต้อง ใบหน้าถูกต้อง เบอร์โทรถูกต้อง ที่อยู่ถูกต้อง และบัดทีนี้เหลือขั้นตอนสุดท้ายนั่นก็คือบัตรประชาชน บัตรประชาชน จะต้องถ่ายจากกล้องของ Safari ก็คือ เท่านั้น Gmail ของ Safari เท่านั้น กะใส่ Gmail ค่ะ ถ่ายบัตรประชาชน พอถ่ายเข้าไปเสร็จปุ๊บ ประมาณ 1 นาทีมันหมุนเลย ภาวนาในใจค่ะว่าขอให้เข้าได้ เพราะถ้าเป็นแฮกเกอร์คือเราจะเข้าไม่ได้ เข้าไม่ได้เลย ก็ช่องนั้นก็คือจะหายปลิวไปเลยค่ะ นะคะ ปรากฏว่า 1 นาทีพอดีค่ะ ระบบแจ้งบอกว่า ยืนยันข้อมูลของคุณสำเร็จ โอ้โห โอ้โห แทบจะกระโดด เออ นะคะ พอยืนยันข้อมูลสำเร็จ เขาบอกว่ารอประมวลผลประมาณ 24 ชั่วโมง ครับ แล้วเราจะนำข้อมูลนั้นดึงข้อมูล กลับคืนมาให้ คุณนะคะ แต่กลับมาถึง 24 ชั่วโมงค่ะ 30 นาที 30 นาที ละเอียดบ่ทุกคนเนาะ ข้อยตัดเอาเป็นวรรคเป็นตอนมาประติดประต่อกันเข้า ความจริงแล้วแม่เพิ่งเว้ายาวกว่านั้น ก่อนที่เราจะมาใช้ Safari นี่ เราใช้ Google Chrome มาก่อน เฮ็ดแนวใดก็บ่ได้ เฮ็ดแนวใดก็บ่ได้ จนทางเลือกสุดท้ายย้ายมาใช้ Safari ผู้ใดใช้ iPhone มันจะต้องได้สแกนลายนิ้วมือ สแกนใบนงใบหน้า ผลสุดท้ายยืนยันออกมาได้ โอ้โหย แม่เพิ่งก็ดีอกดีใจ เพจก็ไปแล้ว ช่อง YouTube จะไปอีกช่องตื่ม ความจริงแล้วตัวนี้มันรายรับของพ่อภูศรีวิไลก็บ่ได้หลายดอก ก็พอได้เสียค่าน้ำค่าไฟ รวบรวมสามสี่ช่องมาใส่กันแต่ละเดือนก็ได้ แต่คันขาดช่องใดช่องหนึ่งไป ห้วย มันก็หมดกำลังใจเท่านั้นแล้ว ท่านผู้ชมเอ้ย สิ่งที่เอามาจุนเจือครอบครัวไว้เดินทางเติมมูกน้ำมัน ผลสุดท้าย คนที่สร้างความดี คนที่ทำความดี เทวดาเพิ่นคุ้มครอง Safari ดึงมาให้ได้ ภายใน 30 นาทีเท่านั้น ท่านผู้ชมเอ้ย เอ้า FC แฟนคลับ ผู้ใดเป็น YouTube เฮ็ด YouTube คือกับเจบ่าวลาว คือกับพ่อภูศรีวิไล ผู้ใดเกิดปัญหาแบบนี้ ช่องปลิว ช่องหาย เนาะ มีคนพยายามฮงพยายามแฮ็ก กะเฮ็ดแบบแม่เพิ่งเว้า อาจจะกู้คืนมาสำเร็จก็เป็นไปได้เด้อ สำหรับคลิปนี้ก็ฝากฝังเอาไว้ส่ำนี้แหละ ฝากกดไลค์กดแชร์กดติดตาม แชร์ไปหลายๆ เพื่อเอาไปเป็นบทเรียนให้กับ FC แฟนคลับ สำหรับคลิปนี้ สบายดี